好，歡迎大家倒轉來課程當中吼。其實大家這下有做得看著係客人在北部這片用天然个資源創造出無人有、獨一無二个茶香王國。毋過咧，佢係仰般形起起落落，在該量時啊，其實無人想得著後背恁風光哦。這下斡頭過去看，正經𧩣腦都會逐逐滾哦。好，這下分𠊎俚倒轉去，共下來看一下茶米產業摎北部客庄佢个歷史源頭係仰般形來了，共下來看。這位係北埔鄉，西片係峨眉鄉，東片連等个係竹東鎮。北埔鄉个地形有當多細山仔，還有鬆鬆軟軟、帶等沙石个泥，堵堵好符合茶樹生長最好个天然條件。清朝時期，客家人入墾北埔當地過後，鄉內个人大部分就係客家人了，乜係該央時種茶樹最重要个力量。在這種背景下，北埔鄉成為臺灣當出名个客家莊，乜係臺灣出名个茶莊。毋過，該央時臺灣客家人產茶个地區，嗄流傳等一句俗語：「茶金、茶土、茶狗屎」。用這句話來形容該央時茶產業个起起落落。在北埔興盛个茶業時代，做麼个會產生有恁大落差个形容方式呢？算來，茶產業在臺灣同北埔之間有麼个歷史發展个關係？這下就讓時間倒轉到過去，𠊎兜共下來認識該央時北埔个茶金時代。 翻个記錄啊，講荷蘭人統治臺灣个時代，乜有這个茶葉、茶米啊，出口个記錄啊。異多，問題講該毋係𠊎俚臺灣出產个，係麼个？中國大陸運到臺灣來，臺灣作為一隻轉口港个地位賣出去个，哦，所以講，臺灣本身都無麼个出產茶米。一直到清朝个時節，因為這英國人啊，英國人有資本嘛，佢來臺灣，佢問這兜莊下个農民講，臺灣係來種茶，仰般種得起無？哦，在這之前呢，係𠊎俚漢人啊，像陳亨啊，吼，新北市个陳亨啊，像這瑞芳這兜啊，漢人對中國大陸有帶兜茶苗過來種，大部分自家食較多啦，無好外銷，內銷就難囉吼。啊，堵著看著講，欸，來臺灣種茶仰般形？該兜茶農來講，做得啦。所以大量對中國大陸進口茶籽，就係點種个茶籽，來茶秧，都運到臺北盆地啊，分該兜種啊，鼓勵農民大家去種。所以臺北盆地呢，大量種出這兜茶。3年後啊，這下堵著運三條船个福爾摩沙烏龍茶，到紐約去大賣啊，賺著錢啊，肩胛个喊這兜人煞猛種。該清朝个政府看著咧吼，看著咧，哦，種茶恁賺錢，佢就鼓勵全臺灣人種茶。所以清朝雖然全臺灣都在催啦，當然臺灣西部定啊，東部無啦啊。結果成功个呢，係臺北盆地一直到這大安溪，南投縣，正會算啊，佢个地形个特殊啊，佢又成功啊，因為清朝係傳落來。過了麼个？過了係恆春啊，恆春啊，有隻港口茶，一息息仔定啊。就清朝推行个成功个就恁樣定。吂知講茶葉對臺北盆地一直推行到這新竹苗栗啦，青出於藍勝於藍。新竹種个茶超過臺北盆地，比做較好。茶葉，茶个種茶，一路對臺北盆地種到新竹苗栗來。哦，光緒年間啊，光緒年間，推行到這北埔來。哦，推到這北埔來之後呢，清朝時啊，北埔係這地區个統治中心嘛，啊，一等鬧熱个位所，佢有米市，有炭市，賣米个米市，炭，賣炭个，火炭个，啊，有這腦市，啊，有其他麼个市，麼个市，就係沒有茶市啊。啊，可見發展正開始嘛。啊，到日本時代開始就係大發展。